ดวงมาลา เป็นหยังคือหลงเสียงเลย ขอโทษค่ะ ขึ้นนำรถ โอ้ย ใส่แล้วรถเนี่ย จอดไว้นำหมู่นั่นล่ะ ยังบ่ทันได้ล็อกกุญแจอยู่เด้ รถคันใด คันใดมันนึงหั่นล่ะ เอาละ เสียงเดียวได้ไหม ดวงมาลา งาปีก บรรลมตองเอ็นกวาง บุปผางามแจ่งย้อยเอ็นอวยไปตามลม แม่นบ่ดมกะคงหอมกลิ่นมันกระจายฟุ้ง เอ้ย ฟุ้งไปทั้งยืนเถิด ตกถึงตอนเช้ายุงท้องไข่นางเดียวอังนอน เหลือนางบ่คิดพ้อ ใจเกิดเมื่อลอย ละคิดไปมาคอย คอยหัวใจต่อยต่ำสวง ปานมีดขวางลงคอ เสียบหัวลง ละวันเพ็ญคืนแสนเศร้า ถ้าเขาตายหนีจากผัว ไปตั้งสวัสดิ์โอ ปาคอยให้อยู่เดียว ละจั่งแม่นแล่นแล่นเกี่ยวหลายเทื่อหลายหน วันตะวัน วันตะวันสงสารหากแม่นพรหมลิขิตไป ละแม่นสิทำใจได้สุดปืดกระเบือนลวงงามสุดใจเธอสิแบกโลกกว้างเอาไว้แม่นบ่วะ โอ้ย โอ้ย จะไปมึงหนา ลางเทื่อคือจั่งก้างมาขวางเสียบอยู่ในคอ ละตั้งตารอคอยเขาหากผ่านหลายปีแล้ว ละจนว่าจังการข่อยจะเล่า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 เพื่อมาหาในหัวข้าวปวดก้านไปอ่ะ พัดอีได้บ่หลายเรื่อง เออ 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 โอ้ย ต้อง โอ้ย เกือบมันข่อยใจขาดก้อนเจ้า ไปคือกัน ไปก็คือนำรถคือกัน แดงเขาละ เปล่าแล้ว เปล่าแล้ว เปล่าขี้เมียบ้าน อีวันพุทธมัน ผู้บ้านเจ้า สิหาผู้บ่าวแถวนี้ล่ะสู้เอา สวัสดีค่ะ ผู้ขามีนามว่าทองเปิด อ่าฮะ เฮ้ย นางเอกเรื่องนี้ชื่อทองไข เอาไขก็เปิดการเดียวกันนี่ละ ผู้ขามีนามว่าทองไขเปิด ซุมื้อซุเว็นพี่น้องเอ้ย จะเป็นบ่ซื่นบ่บาง ข่อยนี่ห่วงหลาย ห่วงนะผัวข่อย ผัวข่อยไอ้กับพลอยแล้วตายไป 10 กว่าปีแล้วล่ะพี่น้อง โอ้ ผัวตายแต่ว่าก็ต้องคิดฮอดเป็นของธรรมดา แต่ว่ามีปีสีซ้อนตายตั้งแต่ 10 กว่าปี จดหมายฉบับเดียวก็บ่ซอด ปาดโธ่ คือแม่นไปรษณีย์บ่ทันตายนำก้นผู้ใดบ่รู้ เลยบ่มีผู้ส่ง ขอโทษเด้อไปรษณีย์ วังสินวังหนึ่งหั่น พ่อใหญ่ชาลี ฮะ ข่อยไปวัด เออ ข่อยซื้อโทรศัพท์มือถือยี่ห้อย่างดีเลย ราคาเป็นหมื่นพุ้นน่ะ ราคาหมื่น เออ เอาไปให้หลวงพ่อ เพื่อสิให้หลวงพ่อซักอนิจจาไปให้ เออ ไอ้กะพร้อยเราก็สิได้รับโทรศัพท์ ให้เราโทรมาหาข่อยซั่น มิดสิริบ่โทรมาเลย เจ้าสิให้เราโทรเข้าไส โทรเข้าเครื่องคูโบต้า บ่โทรเลยติ เออ ไปส่องเบิ่งในถ้อยเสียน่ะดำปื้อๆ อยู่ หาหม่องใดสิมีหม่องเลขโทรก็บ่มี มันเป็นนำเจ้าแล้ว อันใด เจ้าบ่ได้เติมเงินน่ะมั้ง คือสิแม่น มันต้องมีเงินตั๊ว โทรศัพท์ต้องโทรได้ เออ เออ แม่นๆ ต้องเติมเงิน มื้ออื่นนี่ข่อยสิไปวัดอีก สิซื้อบัตรเติมเงินไปให้หลวงพ่อ สิซื้อ ให้หลวงพ่อ ซื้อหลายปานใด 300 พุ้นละเนาะ จะได้คุยกันโดน โอ้ย คัน 300 บ่ต้องซื้อไปให้หลวงพ่อ เอ้า ซื้อไปไส ซื้อมาให้ข่อยเนี่ย เดี๋ยวข่อยสิส่งให้ อยากได้ เออ ตายซะติล่ะ ตายซะ ข่อยสิส่งให้ดอกไป โอ้ย กูจะมายากของผีแท้หั่น พี่น้องเอ้ย ข่อยสินั่งเล่นอยู่นอกซ่านนี่ล่ะ ถ้าเอื้อยแหลมจะเข้าก่อน หามีแนวปรึกษากับเรา โอ้ ถ้าเอื้อย ถ้าเอื้อยก่อน กินบ่เป็นอยู่บ่ได้ อันนั้นก็ใกล้สิตายแล้วเด้ หั่นก็ได้ คือว่าจั่งซั่น เอากินบ่เป็นอยู่บ่ได้แล้วแหม โอ้ย ปีละคน ก่อนลำเขา ขัดจังหวะ กินบ่เป็นอยู่บ่ได้ หัวใจห่วงแต่นำสาว ตั้งแต่คราวหัวหลังมานั่งสวง เอาเหลือ เกิดเป็นชายเขาเสียสู้สัตว์ ตูใจคือพ่อแม่ ตอนนั้นแม่อ้ายมักน้องสัญญาไว้จื่อบ่ลืม มายืนซึมหายใจสั่น พรสวรรค์ท้าวบ่ส่ง ผมบุญสู้ได้ยิน พวกกำแพงกีดกัน จนถึงบ้านฮอดปางตาย ใจสิวายคิดเห็นหน้าทองไทยนาง เท้าบ่เปล่งปาน เฮ็ดให้ผมบุญสู้ หวนขี้ลังอดบ่ได้ ทองไทยสู้ อยู่จังใด อ้อยน้อง ขอบคุณครับ เดินทางเรื่อยๆ นะครับ ใกล้สิฮอดไปบักหล่า เอ้า ใกล้สิฮอดจังไม่รู้เลยดิเนี่ย ฮอดแล้วดิเนี่ย ฮอดแล้ว เอาขึ้นทางเฮือน กูอยากกินข้าว เออ แม่นผู้ใดมาโสกันอยู่หน้าบ้าน ระวังหมากัดเด้อ เอ้า เจ้ามีหมาอยู่ติ อุ้ย หมาข่อยฮ้ายคือหยังเนี่ย กัดคนบ่ อุ้ย กัดทีละเทื่อนี่จ๋ำแข้วมันจังว่าง ปาด หมาฮ้ายตัวนี่ เออ ระวังหมาแล้ว เพราะมันไม่ใช่ ไป แชะไว้ เอาแล้ว แชะ เอา เฮ้ย ยาย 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 ฮะ เจ้าเป็นหยัง เป็นหมา โอ้ จังมาถามอย่างนั้น โอ้ย กูตกใจเบิด กูว่าแม่นนางเอก กูเป็นบ้าหมู โอ้ย สักชวนๆ ลงไปนี่ไหมเว้ย สู ครับ กูสินั่งถ่าอยู่นี่เด้อ นั่งอยู่นี่เลยครับ กูปวดขี้แฮงๆ โอ้ย หาหมอเองเด้อพ่อเด้อ ไป บ้า พ่อมาฮอดบางนี่หาเป็นทีงานสุดท้าย ตายยังคักสบายอยู่เด้อซั่นนี่น้อง แต่ละมาขวดใส่มาเป็นแย่มันหน้ามันเด็ดเจ้าหาบ่แม่ หรือว่าแฟนบ่ใครเขาเคยส่งไปจนหาบ่นั่นนั่น เขาจะได้ไหมไง อิหยังล่ะ แม่ใหญ่ เอาเอิ้นแม่ใหญ่บ่ ครับ ไปหยังมาหยังล่ะ อันเฮียนหลังนี่ แม่นเฮียนแม่ใหญ่วันนาบ่ครับ เออ แม่นอยู่ตัวล่ะ แต่ว่าลาวตายแล้วล่ะ แม่ใหญ่วันนาน่ะ แม่ใหญ่วันนาตายแล้ว ตายแล้ว เฮ็ดบุญหาหลายเทื่อแล้วล่ะ โอ้ย เกิดดีทั้งสุขเด้อแม่ใหญ่เด้อแซ่ จู เอา โห ปานคนฮู้จักกันแต่ห่านี่ แม่ใหญ่ อันใดล่ะ แม่ใหญ่ฮู้จักผู้ชื่อว่าทองไขบ่ครับ เอ้า มันสิบ่ฮู้จัก เบิดเฮือนหลังนี้มีผู้เดียวนี่ล่ะ ชื่อว่าทองไขกับแม่นี่ล่ะ มีหยังล่ะล่ะ มาเก็บเงินค่าซี้นบ่ นี่บ่ทองไข เออ นี่ล่ะทองไขล่ะ เฒ่า เอ้า เฒ่า เฒ่า เฒ่าจังได๋ เอ้า อย่าดึง เฒ่า เฒ่าจังได๋ เฒ่า เด้อ เฒ่า ไปได้ โอ้ย มาเอาลูกเจ้าหนีทำไม มาเอาหนีแล้วเนี่ย รุ่นนั้นต้องกูนี่แม่ จังได๋คือมาว่าเฒ่าๆ ผัวข่อยตายแต่โดนแล้ว ตายแล้วสิเกิดใหม่จื่อผัวบ่ได้บ่ เกิดใหม่จื่อผัวบ่ได้ เพิ่นว่า ฮู้จักบ่ว่าผู้ใดเนี่ย ผู้ใดคือสิมาว่าผัว ก็อ้ายคำพรเด้ เอาดีๆ ยาย อ่ะ เจ้าเป็นหยัง ตกใจตัว จริงๆ ชื่อว่าคำพร เจ้าตกใจ เออ โอ้ย มันตกใจไหม ข้อยอยากเห็น แต่บ่มี เออ เออ เอาไหม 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 คือบ่เนาะ มันฮู้จักแล้วสิคือบ่เนาะบัดเนาะ เอาไหม เอาไหม เอาไหมดู ฮู้จักบ่นี่ ว่าผู้ใดนี่ ผู้ใดคือสิมาเอิ้นข่อยว่าเป็นเมีย เนี่ย ฮู้จักบ่นี่ว่าผู้ใดนี่ ผู้ใดล่ะ อ้ายคำพร โอ้ ขอโทษ ขอโทษ ข้อยก็ตกใจนำคือกัน โอ้ย ฮู้อยู่ว่าจุก โอ๊ย อ้าว แม่นอีหลีซั่นบ่ ก็แม่นอีหลีซั่น บ่ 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 ข้อยยังบ่เชื่อดอก เอ้า คันว่าเจ้าเป็นอ้ายคำพรนี่แม่นข้อยพิสูจน์ได้บ่ พิสูจน์จังได๋อีกวะ เอ้า ตะกี้นี่ข้อยเคยเอาปูนแดงกานฝาตีนไว้อยู่ โอ้ย นายดิ นายคนเป็นหยังคือดื้อคือรั้นแท้ บ่ดื้อบ่รั้นจังได๋ เอ้า คันเจ้าว่าแม่นนี่ ข้อยพิสูจน์ได้บ่ล่ะ นายดิ นายจำผัวเจ้าของบ่ได้ดีเนาะ นายดิเนาะ ถอยหลับไหล อ๋อ งามคือปากสั่นงามเนาะ ว้าย โอ้ ได้ ให้เขาพิสูจน์ได้บ่ พิสูจน์ได้เลย เพราะว่าข้อยเอาปูนแดงกานฝาตีนไว้ คันบ่มีฮอยปูนแดงอยู่ฝาตีนแล้วหนีไกลๆ เนาะ ไอ้ห่า มึงเว้าม่วนๆ คือจั่งนางเอกเนี่ย เว้า เว้าใหม่ มาดูกันเด้ ให้ข้อยเชื่อก่อน ข้อยจั่งสิเว้าหวาน เออ เออ โอ้ย มึงเลย เอาคือมึงก็ หน้าทุ่งเฒ่าบ่ พิสูจน์อะไรมึงเนี่ยนะ เบิ่ง เบิ่งครับ เบิ่งคักมันก็คักโพด ปั่นแห้งข้าวโพดก็ดีเนี่ย บ่มีดอก ฮอยปูนแดง มีแต่ลายตีนเลยอยู่เนี่ย ป๊าด ลายตีนแบบนี้นี่ ไปทางหน้าเด้ หันย่างเนี่ย น่ะ เนี่ย ลายลงมาจังซี่ คันถอยหลังนี่บ่ฮอดไสเป็นเด้เนี่ย โอ้ย ถอยหลังก็มีแต่ผีกองกอยตัวเดียว บ่มี ทางนี้บ่มี เออ โอ้ย เออ ทางนี้ก็บ่มี เห็นไปอยู่ เปิด ส่วนน้องคนนี้แหม เป็นยังไง คือเก็บเสียงได้ดีแท้วะ เอาคือวางซั่น มันแตกก็เหิงเลยคือบ่ดัง โอ้ย แตก แต่มันบ่ดังดอก บ่มีเลย น้ำตีบ่มีเลย ไม่ไหว หาเบิ่งหาก่อน โอ้ย นี่ไปอยู่หม่องใดแล้ว น้ำคอ น้ำคาง น้ำปาก น้ำ อุ้ย ในหูดังก็บ่มี หามึงอยู่หูหนังมีดอก มีแต่หัวบ่หอยจูบ ไปหาเบิ่งแล้วบ่มีดอกในทุกส่วน เฮ้ย ใครน่ะบ่ตั้งใจเบิ่งเลย บ่ตั้งใจจะได้เขาที่บังคับไปเนี่ย ยาย ยาย เจ้าต้องคิดเบิ่งคักๆ ว่าหม่องใดที่บ่ทันได้เบิ่ง เออ มันต้องมีแหม เหลืออยู่หม่องหนึ่ง หม่องใด คันแม่นไอ้คำไพนี่ให้มาพิสูจน์นี่เหลือหม่องเดียวดอก คันบ่มีหนีไกลๆ เด้อ กองก้นขึ้นให้เบิ่งแหน่ อิหยังก็ กองก้น กองก้น เออ เออ บ่ฮู้จักก็ยังว่ากองก้น ไปเลย อ๋อ เอามื้อนี้วันหยังก่อน วันพฤหัส วันนี้คือว่าวันพุธ ไปว่า พุธปะ โอ้ย หามึง โอ้โห เฮ้ย พุธปะนะ เห็นไปอยู่ มันคือหลวมในแท้ สีแดงๆ น่ะ แสดงว่าเห็นแล้ว โอ้ย มันหลวมเข้าในแท้ บาดนี้แม่นอีหลี ไอ้กำไพ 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 เอาไปเห็นมันแดงๆ เนาะ ไอ้กำไพ จะมาเกิดใหม่อีหลีติ ไอ้กำไพ เออ ผมบ่คิดบ่ฝันว่าสิเป็นความจริง ไอ้กำไพ คนสุดท้ายก็เลยสมดังปรารถนาของคำพลอย คำพลอยเอ้ย ถ้าเจ้าตายนี่นะ กลับคืนมาเหม็นขี้เถ้า เอ้ย ไอ้เจ้าไปกอดคักกอดแน่ มันจะมาดมหม่องนั่นแน่เนาะ เหม็นคัก อีหามึงมันบ่แม่นขี้เถ้า ไม่ยัง ชุดกูบ่ได้ซัก เอาไป เอาไป คำพลอยเอ้ย ถ้าเจ้าตายนี่นะ หลายปีมาน้องเป็นหู ไม่ยัง สะอื้นแปดชั้น มันสิหลายเด้อ สิหลายชั้นเด้อ นั่นแหละเขาเสียงดี โอ้ ห้องถ้าเด่นต่อฟ้า จนเป็นเงางอนพาลาว เป็นอ่างๆ เล่าเอา เป็นเงาเงางอมงอม เป็นตมตมตอมตอมตอมและทมเบิ่ม บึ้ม อันพอแล้ว พอแล้ว พอแล้ว เป็นหยังเนาะ เออ เป็นหยังเอ้ย บ่ต้องรับใครหรอก บ่มีนะ อันบทบาทดีมาก บทบาทดีมาก ลำเสียงดีมาก แต่ว่าการลำมันลำบ่ถืก บ่ถืกหม่องใดอยู่ ผิดอักขระ จั่งใดจั่งว่าจั่งซั่น อันตองตมตมตอมตอมมัน เจ้าต้องว่าตรมตรมตรอมตรอม โอ้ บ่มีดอกบ้านใดอันรำมันมีรอเรือนี่ ลำ ลำคือลำ ลำมันถืก ลำมันถืก โอ้ย แต่มันสิได้อรรถรสน้ำตาลงหลุดสั่นบัด ลำ ลำ ลำมันถืก เดี๋ยว มันยังเงิน บีบน้ำตาก่อน มา เมาอะไรตก เป็นเอาเงาเงาเอา เป็นเงาเงางอมงอม เป็นตรมตรมตรอมตรอม กอมระทมเบิ่มบรี โอ้ย หามึงกูว่ามึงไม่หาเที่ยว มึงยังจะหันคักเลยเด้อ เห็นว่าหันกระไร จนสิทศรถเจียงเหลืองปลานเปลือยจีมันตรวียังเอาจนเกลาเราบ่อยากเกล จนว่าว่างกินไว้รอดสังขารยืนอยู่ใต้เบ้าเหวเกิดตะคริววินนอนตักแข็งลงมาแต่ว่าเลี้ยงซึ่ง เสียบริสุทธิ์ เสียละหลายกระปุยจะมาเกิดมาอีก เพิ่งเคยเห็นมึงอันคือเรื่อง เอ๊ะ บน้ำให้หมาฝรั่งบ่เนาะ โอ้ย คนตัวนี้บ่แม่นมาอาบน้ำให้หมาตัวนี้แหม ไปนอนท้องไข่ ไข่ ถ้าบุญหา ไข่ เกิด ท้องไข่ อีไทยของ ท้องไข่ อีห่าหยวกสิ โอ้ย อ้าว ตาย ไปยังไงลูก เนี่ย ลิงขึ้นเฮือน ใช่ละ ใช่ละ ลิง ใช่ละ ลิงโอนไงขึ้นเฮือน ใช่ละ ใช่ ลิง ใช่ละ นี่แหละกระบอย ฮะ ลิงโอนไงขึ้นเฮือน ลิงอยู่ไส ลิงถือเสียม อีปอบมึง กูตัวกู ตัวกู ตัวกู กู กูตัวกู ตัวกู ตัว แต่ไหนจะมาลิงว่าข้างนี่ โอ้ย ข้อยฟังน้ำตา ข้อยเบิ่งบ่คัก ข้อยว่าแม่นผู้ใดบ่ได้ แต่แม่นเจ้าสิเอื้อย โอ้ย มึงบ่หนักติ หนักแล้วเนาะ หนักขี้แมงวันเนี่ย ตายแล้ว เจ้าไป อุ้ย มาจังได๋ มึงจะได้ มึงเฒ่าจะตายแล้ว จะได้ไปอีซีอิมซิมนำผู้ใดนั่นนะ ผัวข่อย แปลงตั้งหน้าขาตั้งแล้ว มึงไปอีซีอิมซิมนำได้จังได๋ เฮ็ดแบบนี้หมายความว่าจังได๋ มึงบ่อายคนติ มึงบ่อายก็ย่านกูอายได้ เป็นอีนี่มาสร้างเฮ็ด ถ้าอีนี่มาสร้างเป็น ถ้าอีอันนี้ ผัวข่อยแล้วมาเกิดทางไม่ อ้ายคำพลอย ฮะ ผัวข่อย อ้ายคำพลอย ผัวมึงอยู่ไส ผัวมึงตายแต่หาโคกแล้ว ทำบุญหาจุดธูปย้อนแล้ว มึงเอาหยังมาเว้าบาดเนี่ย ฮะ เบิ่งคักๆ นี่เป็นหยังหั่นน่ะ อุ้ย คือตัวล่ะ นั่น อุ้ย มาเกิดใหม่ เอา เอา เอาจังได๋ น้องเคยเอิ้นน้าบ่าว เอาน้าบ่าว เอ้ย ตายมาเกิดใหม่คือผู้ฮ้ายแต่เอาน้าบ่าว ปากกะกว้างกว่าเก่า ผู้งาม ผู้งาม ผู้งามกว่าเก่าแท้ มากับไผล่ะเพิ่น มากับอีพ่อต้นละเป้า มีพ่ออยู่ นี่ ลาวอยู่ไสล่ะ น่ะ ไปเอิ้นลาวแน่ ลาวมีชื่ออยู่เด้ ชื่อม่วนๆ นี่ คนก็มีชื่อธรรมดาแล้ว ชื่อว่าจั่งใด พ่อใหญ่จู พ่อใหญ่จู มีแม่บ่ล่ะ มี ชื่อว่าแม่ใหญ่ผู้ เจ้าของเด้ บุญสู้ ห่วย เนี่ยนี่มีแต่สระอูแต่ว่า พ่อใหญ่จู แม่ใหญ่ผู้ บุญสู้ อยู่บ้านห้วยขี้หนูติ บ้านดงข่า ไปเปลี่ยนชื่อเป็นบ้านห้วยขี้หนูเด้อ ไปเอิ้นลาวมา ลาวอยู่ไสล่ะ เออ ลาวมากินข้าวได้ยาย ปาดนั่งอยู่รถประตู แกขี้หูบาดนี้ พ่อใหญ่จู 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 ขึ้นมาตะเงียนหาหมู่ตู อ๋อ สิมา สิพากินข้าวกับป่นปลาทู คันบ่อยากปลาทู สิพาปิ้งหนู คันบ่อยากปิ้งหนู สิพาป่นปู หิมา พ่อใหญ่จู มื้อใดก็กินแต่ปิ้งหนู ปิ้งหนู กินแต่ป่นปู กูกินดูดู กูอยากแต่ส้มหมู ส้มหมูก็มีอยู่ แต่ว่ามันหังสูง โอ้ย คือบ่เอาไว้ในตู้ หมู่ข่อยบ่มีตู้ บ่ทันมีเงินซื้อตู้ โอ้ย คือบ่มายืมนำกู บ่ ขี้คร้านเป็นหนี้เงินกู้ โอ้ย คิดส่ำนั้นล่ะสู เออ นี่ดิเฮือนสู แม่นล่ะพ่อใหญ่จู หัวคันไดคือเป็นตาปูแท้ บ่ปูจั่งใด มาถืกฝนดูมันก็เลยปู โอ้ แป้นซานนี่ยังเป็นตาหรู บ่หรูดอกพ่อใหญ่จู แป้นไม่ดู โอ้ย เอามาแต่ไสล่ะสู ซื้อมาแต่หนองบัวลำภู คือบ่ตอกตะปู มันตอกตะปูบ่อยู่ มันมีแต่ฮู เฮ้ย จักหน่อยนี่ แมงงอดก็มาอยู่ บ่ว่าแต่แมงงอดแล้ว จักหน่อยก็มีฮอดงู อ้าว กูก็ตื่นมัน กูย้านมันฟู อุ้ย เกิบหยังล่ะครูนี่ โอ้ย เกิบกู โอ้ย ว่ามันเกิบข่อยบ่แม่นติพ่อใหญ่จู เอ้า เกิบมึงอยู่ไหน กูซื้อเฉพาะกู คือว่าซื้อมาข่อยนำจักคู่ เอ้า กูซื้อเฉพาะกู อย่าเว้าดู ตกหู โทษนะ บ่ได้จู ข่อยบ่ฮู้ บ่ฮู้นะ อย่าเว้าดู อ้าว ว้าย เดี๋ยวบ่ทันโดนปาก มึงสิเว้าคือปากหมู เอาล่ะ มึงรู้กูว่าสู้ ทางมันสู้ เว้าหยังละบาดเจ้าของเป็นมวยตู้ ว้าย นี่แหละมวยมาจากปางกู ใส่ลูกให้กู นี่แหละนั่งก้มกูสู้อยู่นี่ สวัสดีค่ะพ่อปู่ อ้าว สบายดีแม่ยู อ้าว แม่ยูหยังอีกอะ แม่หยังแม่ยู เอาแม่ยาหั่นล่ะ เอาคือบ่ว่ายา เออ มันบ่มีสระอู โอ้ บักสู หยังอีปู่ เนี่ย บ่ ใส่ลูกให้กู นี่ล่ะ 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 โอ้ การเอาเมียอยู่ซอดต้องหาเบิ่งผู้มันดี หาผู้มีศีลธรรม บ่เสื่อมซึมลืมเนื้อ จั่งค่อยเป็นเมียแท้ บ่ยิ่งเสียยิ่งเป่า ยิ่งผู้เอาน้องแก้มตาแล้วจั่งค่อยเอา คำโบราณคือเก่า บอกคือยิ่งใส่คำหัว ยิ่งบ่ควรเป็นถามมีของสองสัน บ่ปัญหาอย่าฝันพอฝันบ่พออย่าฝันตื่นเช้าเช้าที่เหมือนเรานี่ แม่มันสิว่าความเสียเมา เจ้าก็ว่าเป็นจะว่าจ้าคนเป็นควาดใส่โลดเว้ย เป็นไห้โพดเว้ย สิพาหยังได้ฟ้อนใส่ เว้าอยู่บ้านข่อยฟ้อนใส่ฮอดธรณีกันแสง เอ้า เป็นจังได๋จังได๋ฟ้อนใส่ธรณีกันแสง พ่อกูตายนี่ เอาเงินก่อน 668 เออ เอาเด้อหลานเด้อ โตพ่อ ไม่หยังอะ บอกเลขมัน 668 บักสู มึงสิเอาอีหลีติเนี่ย เอา ไปจังได้ลูกกระเสือแล้ววะ เอาแล้วไม่เห็นกันจังซี่ล่ะ เอาโลดปู่ เป็นตาฮ้ายดีจังไหนก็สิเอา เอา ครับ เอา คันสิเอาอีหลีก็พ่อบ่ห้ามดอก ค่ะ แต่ว่าบวชให้พ่อซะก่อน บวชไผบัด บวชบักสู บวชจังใด๋ คนผู้ใหญ่ผู้เตสิเบิดน้ำตาล 3 ปี๊บพู้นติ เอ้า มันบ่แม่นบวชบักอือบักแตงนี่เด้อเนี่ย บวชแบบใด๋ซั่นอาทิตย์ ว้าย ทิศแปลงไหนกูก็บ่ทันบวช เอา เขาสิตายทางแม่ยังอยู่จะมาบวช อ้าว มึงถ้าบวชจูงแม่มึงไว้ บักสู เอาอีหลีติ เอาอีพ่อ อ้าว คันเอาอีหลีก็บวชซะก่อนเนาะบักหล่าเนาะ บวชแต่ว่าต้องเฮ็ดให้มันสมหน้าสมตา อันแต่ว่าต้องให้พ่อใหญ่สาลีเป็นประธาน เออ อันสิบวชอยู่นี่น่ะมันติ บวชอีหลีมันบ่ บวชอยู่ไส ก็ ให้พ่อใหญ่สาลีเป็นประธาน กูสินั่นอีก เจ้าสิ เฮ้ นั่นอีก เฮ้ บอกว่า เออ เจ้าไปเอาควายมา ฮะ ไปเอาควายมา เอามาให้หยัง เอาเฮ็ดกองบวชเนาะ ต้องมีครบตัว เหรอ เออ ครบกองบวชก็ต้องมีเบิดทุกแนวตัว เอาควาย เออ เออ ใส่งานเนาะ อ๋อ ไม่หยัง เอาพี่น้องเบิ่งเด้อ บัดนี้ยิ่งจุ่มถ้วยบัดนี้ ไปกับมาร่วมงานเด้อ น้องเอ้ย เจตนาหายไปแล้ว บัดนี้ขี่คันคากมาแทนหม่อง พระเอกไง เดือก่อนซ้อนมาแล้วผู้ฟังก่อนทอนเข้าคู่ผู้มีสู่นางเว้าบ่เงาห่วงอยากนอน อ่อนซ้อนพวกนักร้องผู้ยืนจ้องอยู่กับไม้ไผ่ผู้มีแฟนคุยดอกอยู่นำทางตายเว้ย ไม่เอา สมมุตินะไปตามกรรมตามเวร ตามเรื่อง ข้าน้อยแนะนำแล้วว่าหมากเงาะ เงาะป่า บ่ถืก เงาะบ้าน บ่แม่น เงาะหยัง เงาะโรงเรียน โอ้ย ราคามันดี ถูกต้อง มีน้องอยู่สามโต สามคน ก็สามคน สวย 3 โมงเช้า 9 นาฬิกายังบ่ทันเห็นน้องมาหา มื้อนี้ต้องลอยคออยู่นี่ รอคอย เออ รอคอยอยู่นี่ รอคอยเนาะ สายตาของพี่มันขม สายตาของพี่มันขม เมาเหมือนกาหนม โอ้ สบายดีพี่ เออ สบายดีน้องเอ้ย เอิ้นน้องมาหยังล่ะพี่ อ้าว บ่เห็นมากะเอิ้นนะเว้ย มื้อนี้ลำเรื่องใด จำปาสี่ต้น จำปาสี่ต้น แม่ก็มีสองต้น มันบ่ทันมาล่ะเว้ย สองตัวจะได้เรียกตัวที่สาม เห็นบ่ต้นที่สี่ นี่ นี่ ครบแล้ว สี่ต้น ครบสี่ยอดกุมาร เออ จำปาสี่ต้น ครบธาตุสี่ เออ ไผเป็นธาตุดิน ไผเป็นธาตุดิน ไผเป็นน้ำ ไผเป็นลม ไผเป็นไฟ บ่ สองคนให้กันบ่ถืก เจ้าต้องเป็นลม ให้ฝ่ายนี่เป็นไฟ เออ บ่ต้อง บ่ต้อง ลมบ่เอาก็ได้ ป้าแหละ เป็นลมคือกับหมู่ บ่เอา บ่เอา กูบ่เอา เป็น สิตายบ่ เป็นหยังจังบ่เอาลม สูสิว่ากู ไผสิว่าหยังเงิน สิว่ากูคือลิงลม บ่เอา จะไผสิว่า คือบ่คือมื้อนี้ขึ้นไปหาหลวงตา ไปเถอะนะพี่นะ ไปเตรียมตัวเดินทาง โอ้ ลม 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 โอ้ ลม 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 ลิงลม ผมหยิกย้องย้อยคือบอยขัดหม้อ หน้าตาไม่หล่อเหมือนดินสอบ่ได้เหล้า เป็นคนซื่อๆ ทื่อๆ เพราะปานต้นเสา อยากมีผู้สาว แต่เว้าบ่เข้าหูคน ไผเนี่ย หลวงตา ท่านหลวงตาเหรอเนี่ย อยากทราบว่าท่านหลวงตามาอยู่ป่าแห่งนี้นานกี่ปีแล้ว กรุณาชี้แจงชัดๆ โอ้ กรุณาถอนคำว่าชี้แจงด้วยนะครับ อุ๊ย ทำไมเหรอครับ มันสิถืกตากู ขอโทษหลวงตา ว้า หลวงตาครับ ฮะ ผมอยากทราบว่าที่หลวงตาถือออกมานี่เขาเอิ้นว่าหยังครับ อ้าว ไอ้นี่นะเขาเรียกว่าไม้เท้าวิเศษของหลวงตา บ่ ผมว่ามันไม้ไผ่บ้าน เนี่ย นั่น มาอยู่นำหลวงตาเป็นเวลาช้านาน อยากลาหลวงตากลับบ้าน ลูกศิษย์ลูกหาอยากกลับบ้าน แม่นแล้ว ไม่เป็นไร หลวงตาอนุญาตให้กลับบ้าน โอ้ย แต่ว่าก่อนสิกลับบ้านหลวงตาก็มีของดีจะแจก อยู่ไสล่ะของดี อ้าว ลูกศิษย์เอ้ย เอาของดีมาลูก ของวิเศษ หลวงตา อุ้ย เสียงผู้สาวอย่างดี เออ ลูกสาวพระฤาษี โอ้ โอ้ เอ้า หลวงตา ฮะ หลวงตาสิเฮ็ดบุญซั่นบ่ ทำไมถึงว่าอย่างนั้น เห็นซื้อลูกนิมิตมาโลด โอ้ย มันไม่ใช่ลูกนิมิต ไม่หยังล่ะ หัวล้าน โอ้ย โอ้ หัวล้าน มันบ่แม่นหัวล้าน ไม่หยังล่ะ หัวเขอ เออ ใส่แล้วของดีชิ้นแรก มาแล้ว เอามา ใส่ละของดีอ่ะ อันนี้นะเขาเรียกว่าฆ้องวิเศษของหลวงตา โอ้ ฆ้องวิเศษ อานุภาพของมันนี่นะร้ายกาจซะเหลือเกิน เป็นจังได๋หลวงตา อ้าว สมมติว่าถ้าข้าศึกมาจะเป็นร้อยเป็นพัน หรือว่าใครก็ตามที่ได้ยินเสียงฆ้องนี่ เออ ถ้าตีฆ้องดังโมงน่ะมันจะเป็นร้อย โอ้ แต่ว่าถ้าอยากให้มันหายก็ตีครั้งที่สอง โอ้ มันแก้ได้ สิให้ผู้ใดล่ะหลวงตา ให้นายคนนี้ ขอบคุณหลวงตา บ่ตั๋วเด้นี่ ไม่ตั๋ว แต่ว่ามีข้อแม้ อย่าไปตีเล่นกันแล้วกัน ตีเล่นบ่ได้ โอ้ เออ ของหลวงตานี่ศักดิ์สิทธิ์แท้แน่นอน ศักดิ์สิทธิ์ ตีโป้งหนึ่งนี่เป็นร้อยเลย อย่าดูถูก ตีโป้งสองเนี่ยหายเลย จะอ้าว อ้าว โป้งแล้วเว้ย อ้าว โอ้ย ภาษาความ เอา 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 ไปคือว่า โอ้ย จังแม่นเงิน เอา บอกว่าจะตี หลวงตา อะไร บ่ทันได้ผัวคือสิเป็นร้อยแล้ว อ้าว ไอ้นี่เป็นสาวก็เป็นร้อยปะเนี่ย เออ เฮ็ดจังใดจังสิเซา ไม่ก็จังเซา กูเป็นผัวเซาโลด โอ้ บ่เอาเนาะ เห็นไหมล่ะ กูบอกแล้วว่าอย่าไปตีเล่น โอ้ย ขอโทษหลวงตา ผู้ข้าทดสอบเบิ่ง คนอื่นเขาเดือดร้อน ครับ ขอโทษครับ ตีคืนเดี๋ยวนี้ ครับ ครับ จะ อ้าว เฮ้ย หลวงตาเป็นร้อยแล้ว เฮ้ย ตีคืนไหมจื้น ตี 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 ตีทำไม ตีทำไม จื้นตี หลวงตาสิบ่เซา โอ้ย ตีให้มันถืก ตี โอ้ย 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 หายแล้วนี่ เอาเซาแล้ว เซาแล้ว เอาอันต่อไป เอาอันต่อไป อันนี้เขาเรียกว่ากลองวิเศษ กลอง เออ ครับ อานุภาพของมันเหมือนกันกับอันแรก แบบไหน อ้าว ถ้าตีแล้วทำให้คนหูหนวก เนี่ย ถ้าอยากหายก็ตีที่สอง เอาแบบหูหนวกล่ะ ผมหามาโดนแล้ว จะเอาไปทำไม เมียผมมันจ่มดุ ถ้าเมียจ่มผมก็ตีเจ้าของหูหนวก โอ้ย นั่งเสยตุยเลยเว้ย บ่ได้ยินหยัง โอ้ย มันแนวนี้ไผก็อยากได้เด้อ ว่าบ่บอก อันต่อไป เหมาะที่สุดกับน้ำตาขาร็อก ครับ พิณ พิณ อ้าว อันสุดท้ายนี่เขาเรียกพิเศษที่สุดเลย เออ เขาเรียกว่าไม้เท้าวิเศษ ไม้เท้าวิเศษ อ้าว ทางกกนี่นะ ถ้าหากว่าชี้ไปตรงๆ อย่างเงี้ย มันจะไม่คด อ้าว มันก็บ่คดละติ ชี้ไปตรงๆ น่ะ อานุภาพของมันแม่ เออ อานุภาพของมันเขาเรียกว่ากกชี้ตาย ปลายนี่ชี้เป็น โอ้ ชี้ใส่ใครนี่ตายหมดเลย แต่ว่าถ้าอยากให้มันฟื้นขึ้นมา เอาทางปลายนี่ชี้ อ่ะ ให้ผู้ข้าไป พวกเขามากลับบ้าน หลวงตาครับ ฮะ ก่อนสิกลับบ้านน่ะ ผมอยากได้นางนี่ไปเป็นเมียนะครับ เอาได้ เขานี่ก็อยากได้คือกัน เซาเว้า พากันเซาเว้าเดี๋ยวนี้นะ เป็นหยัง เพราะว่าเฮาก็ต้องการนางนี่คือกันแล้วเฮ้ย อ๋อ จะได้ เอาอย่างนี้ก็แล้วกันลูกศิษย์เอ๋ย เฮ้ย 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 ฤๅษีต้องสงบเสงี่ยม บ้าที่ไปออกศีลนำเขา โอ้ เอาอย่างนี้ก็แล้วกัน แบบใด หลวงตาจะตัดสินใจให้ ครับ ครับ อันนี้นะเขาเรียกว่าหำไข่ อ้าว ไหคำ ไหทองคำ ในนี่มันมีของวิเศษมากมาย ห้ามจก ห้ามมอง เอ้า มองบ่ได้ติหลวงตา มันจะเห็น อ้าว ตั้งไว้ตรงนี้ ถ้าหากว่าใครยกไหหน่วยนี่ขึ้น จะได้อีนางนี่ไปครอบครอง โอ้ เป็นเมีย แน่นอน โอ้ย หลวงตา ฮะ มันคือเบาแท้ สิบ่ได้ผัวเบิดกรุงเทพฯ ซะบ่ เอ้า หลวงตาก็สิเสกอยู่ โอมเพียงหนักหนักหนัก ผู้ข้าก่อน เดี๋ยว เดี๋ยว อย่าว่าอย่างนั้นอย่างนี้เถอะ ให้หลวงตายกก่อนเถอะ ว้าว นี่หลวงตาบ่มีส่วน ไปเลย ไปเลย หลวงตาบ่มีสิทธิ์ อ่ะ ก่อนเลย เอา เอา โอ้ย ตัวแตก ตัวแตก มันหนักเด้ ครูระวัง มันหนัก ไหว้ครูจักหน่อยก่อน โอ้ย โอ้ ฮะ โอ้ย โอ้ย สาธุ อย่าให้ยกขึ้นแน่แม่ มันเป็นอะไร บ่อยากเป็นภรรยาลิงว่ะ อีห่าสูบเพียอ่อนมึงเอ้ย ไปไปไป ผู้เฒ่า ไอ้คนหนุ่มเนี่ย ยกซอยบ่จ้า อ้าว เพิ่งอยากหมากอร่อยเขาอ่ะ แม่มึงเอ้ย กูยกแล้วล่ะ เปลี่ยนใจแล้ว โอ้ เป็นหยัง แล้วเบิ่งหน้าแล้ว ว้า หน้าซ้ำนี่ก็สิทอ 2 นิ้วแล้ว พอดีกันตัวของไอ้ฝ่ายซ้อนิ้วก้อยนี่แม่ อ้าว คนต่อไปยก มันมีหยังอยู่หั่น คือบ่มีผู้อยากยกเถอะเดี๋ยว เอา อย่าไปจก ว้าย เอาไปดูอีก เอาไปไปแล้ว ไปแล้ว งูมาไว้หั่นน่ะ โอ้ย ก็บอกแล้วว่าอย่าไปจกไห มันจะมีอันเป็นไป โอ้ โอ้ นี่ มา แต่ไสเลย มันลงมาจากหัวหลวงตานี่ละ โอ้ย อยู่หม่องนี่ติ มันมาเที่ยวงานวันพ่อ โอ้ มึงจะว่ากูหัวงูนี่ ถูกต้อง นั่น บ่ได้หรอกหลวงตา ไม่มีใครยกขึ้น ครับ เอ้า อนุญาตให้กลับบ้านได้ ครับ อย่าไปยุ่งเกี่ยวกับยาเสพติด ครับ หลวงตาจะกลับไปพักผ่อน ไปเข้ากุฏิหลวงตา ไป ไป โอ้ย นิมนต์เขาเลย ไปเท่ากันกลับบ้าน เอ้า โอ้ย ได้ผัวแล้ว หลวงตายกขึ้น เอ้า โอ้ หลวงตาคือยกขึ้น อ้าว มึงไม่รู้เหรอ กูวางแผนไว้ตั้งนานแล้ว โอ้ แผนนี้น่าจะบอกกันตั้งนาน เอ้า จะบอกได้ยังไงเล่า พระเอกฮ่องกงโว้ย